31 މާޗް 2026 އާ ހަމަޔަށް 730 މިލިއަން ރުފިޔާ އިންޓަރނޭޝަނަލް ބަންކަރިންގެ ވިޔަފާރިން ފެށިފަހުން މި ލިބިފަ އޮތްކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ވާހަކަވެސް ހަމަ އަޅުގަނޑު ދަންނަވާލީ. ދެން އޭގެ އިތުރަށް މި ސޯލާ މި ކޮންޓްރިބިއުޝަން އަދި މިހާރަށް މާ ރިލަވަންޓް އެބަވޭ ހަނގުރާމާގެ ފިއުލް އަގުބޮޑުވެގެން ދިޔުމާ މި ކަންތައްތަކާ އެއްކޮށް. ރައީސްގެ ޕްލެޖެއް މިއޮތީ އޭގެ ކުރިން 33% ކަރަންޓު ރާއްޖޭގެ އިޔާދަކުރަނިވި ހަކަތައިން އުފެއްދުން. އެއީ 2028 ހަމަޔަށް ދާން ބާރަ އެމަނިކުފާނުގެ ވައުދުފުޅެއް ގޮތުގަ މި އޮންނަނީ. އެހެންވީމަ، އެކަމުގެ ތެރެއިން ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ލައިސަންސް އޮތީ ދީފަ ސަސްޓެއިނަބަލް ޓައުންޝިޕަކަށާ އަދި ސޯލާ މި ފްލޯޓިން ސޯލާ މި އޭރިއާއެއް ގާއިމް ކުރުމަށްޓަކާ އެވެސް އަޅުގަނޑުމެން ލައިސަންސް އިޝޫ ކޮށްފައި ކަމެއް. އަދި އޭގެ އިތުރަށް މި ހަމަ މި ތަފާތު އެކި ކަންކަން ސަރުކާރުގެ ތެރޭގަ އެބަ ދޭ ކުރެވެމުން. އިރާދަ ކުރެއްވިޔާ 5 އަހަރެއްގެ ވައުދުތަކެއް މިހިރީ. އިނގޭތޯ؟ އެހެން 5 އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ މިކަންކަމުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ހަމަ ޕޮޒިޓިވްކޮށް ބައްދަލުކުރާނެ.